मालकानगिरी सदर डीएसपी अटक महिला कनेस्टबल प्रेम प्रतारणा परे ब्लैकमेलिंग अभियोग पुलिस विभाग जने वरिष्ठ अधिकारी जने विवाहिता महिला प्रेम प्रतारणा सह ब्लैकमेलिंग करबा भली अभियोग रे तांको विरोध रे कार्यानुष्ठान ग्रहण करा जायछि। मालकानगिरी सदर थाना डीएसपी अक्षय नायकंक विरोध रे एभली संगीर अभियोग आसीछि। कलाहांडी पुलिस तांको अटक रखिछि। जने विवाहिता महिला कनेस्टबल सह प्रेम प्रतारणा और ब्लैकमेलिंग अभियोग रे कार्यानुष्ठान ग्रहण करा जायछि। एने केसिंगा थाना मामला रुजु होईछि। वर्तमान महिला कनेस्टबल जनक केसिंगा थाना रे कार्यरत रहिछन्ति। कटक डीएसपी अक्षय नायक 10 वर्ष तले केसिंगा रे कार्यरत थिबा बेले सेमानंक मध्यरे संपर्क गढ़ी उठिथिबा कुआ जाउछि। से तांकु मंदिर रे विवाह करथिले बोली महिला कनेस्टबल दाबी करछन्ति। तबे संपर्कित अधिक तथ्य पय हम सहित फोन लाइन रे जोडी होईछन्ति आप प्रतिनिधि जसवंत धंगडा माझी। तबे जसवंत, वास्तविक भाव रे अभियोग कोन? नाही, निश्चित भाव देखंतो, जो गत किछि वर्ष तले कलाहांडी जिल्लार केसिंगारे जे एसडीपीओ भाबरे जे कार्यरत थिले, जे जांको ना बोली जे आमे कहि परे, जो नायक महोदय जे अछंती से गत किछि वर्ष तले केसिंगा थानारे एसडीपीओ भाबरे कार्यरत थिले, एवं जो महिला जनक जो अभियोग आनिछंती सेतेबेले जो केसिंगा एसडीपीओ अंडर जो सब थाना जाउछि, से महिला जनक सेतेबेले लांजीगढ़ अंचल रे से कांस्टेबल भाबरे माने कार्यरत थिले, एवं সেই সময়ৰে এই যে এসডিপিও মানে যি ডিএসপি আছন্তি সেতেবেলে তাঙ্ক সহিত প্রেম সম্পর্ক গঢ়ি উঠিছিল, এবং যাহা মহিলা যে অভিযোগ কৰিছন্তি সে বাহা মধ্যে হৈছন্তি, এবং বর্তমান সে তাঙ্ক মানে শারীরিক নির্যাতনা মানসিক নির্যাতনা দৌছিল, এবং তাঙ্ক ব্ল্যাকমেলিং কৰিছিল বলি কি সে গেসিঙ্গা থানাৰে অভিযোগ কৰিছিল, এবং অভিযোগ কলা পৰে যাহা যে ডিএসপি অছন্তি তাঙ্ক গেসিঙ্গা থানাকু আনিকি অটক ৰখা যায়, এবং এই এই সম্বন্ধে আমি এসপি যে বি গঙ্গাধর বাতিলা গঙ্গাধর জি অছন্তি আমি তাঙ্ক সহিত বি আলোচনা কৰিছিল, এসপি মধ্য কৈছন্তি হ তাঙ্ক থানাকু আনিকি অটক ৰখা যায়, এবং যাহা আইনগত কাৰ্যনুষ্ঠান আমি সেই বাবদ নেব বুলি কি যাহা আমাক সূচনা দিছন্তি। নিশ্চিত ভাবে যশবন্ত, যদি তা অভিযোগ সত্যাসত্য প্রমাণ হুয়ে এভাবে ধোকা দিয়ে থাকে বা ব্ল্যাকমেল করে থাকে ডিএসপি জনক, তাহলে তাঁর বিরুদ্ধে কোন কার্যানুষ্ঠান হয়ে পারে? নিশ্চিত ভাবে চিন্তা দেখন্তু, যে ডিএসপি যে অছন্তি অক্ষয় নায়ক, যদি যেহেতু যুবতী মহিলা জনক থানার এফআইআর দেইছন্তি, যদি এই ঘটনার নিহাতি ভাবে যদি আমি কই পারিবা যে কথা কয়, যদি এই ঘটনার সত্যাসত্য হই থাকে, তাহলে নিহাতি ভাবে আইনগত যে কার্য মানে যাহা বি আইন যাহা অছি তাঙ্ক বিরোধে দৃঢ় কার্যানুষ্ঠান নিয়া যিব, এবং বর্তমান রহিলা কথা যে ডিএসপি যে অক্ষয় নায়ক অছন্তি তাঙ্ক থানাকু আনিকি অটক রখা যাইছি, এবং পচরা উচরা জারি রহিছি, এবং এসপি যাহা সূচনা দৌছিলে আমি আপনার সমস্ত তথ্য এবং আলোচনা আপনার শুনুলে আমার মালকানগিরি প্রতিনিধি যশবন্ত ধাংড়া বাজি আমার সহ ফোন লাইন রে জড়ি হয়েছিল, এবং মালকানগিরি সদর ডিএসপি বর্তমান থানার অটক থাকা নিয়ে অধিক সূচনা দেখুলে।